จะไปอุเลมาร์ชนิสอมเลปัทุมมานียปีเกเนนันอินเทรนซุสักกิราตันชวนมัลสอมนะเราปุ้ยตะกันนิรงดไหมรีโมยโคเวลมิงได้ตกง่ายลูตูร์โคลอมเบียนป๊อปซูเปอร์สตาร์สักกิราชวนอัลลัทธาร์เบอร์มิวสิกเซชันวอลูมสองอาปัทุมนะมังอินกินเนสวอลรีคอร์ดสอมปาลีจัดอาเซียมเรียบไหมเฮลไฮจันวารีทาคันติชวกินArgentinian diesel producer Bizarrepnen an thodunna ania Sakira koppui hlui le footballer Mingthang Gerard Pique aka na hla ani Sakira le Pique te hian kumsom pakhat chungan in zui hnuwa jun changhi somni pakhat khan an in than thu an puang felani kha hela hian Sakira chuan Ferrari chu Twingo in tha ka Rolex chu Casio in tha ka niJim, voi tam takikala, ma se ithuak soi zoi na chang reve ang chetiin, apasal lui hinat takin akapani. Sakira chuan, ahing nuna lungay na tam taktechu. Nual pa indom kun nan manglovin, rimoy abuay pui chun zom zela, arin loulam daya, malsom na dongin, Guinness World Record som palilaya siyam pa taani. SakirainWorld record asiam na techo. Most stream Latin track on Spotify in 24 hours ni in. Mi nuai za somli pathum singkua sang thum za thum som ni pali in an stream manani. Most view Latin track on YouTube in 24 hours ni in. Mi nuai za uk som thumin an en man bok. Fastest Latin track on reach 100 million view on YouTube.2 days and approx 22 hours. More stream Latin track on Spotify in 1 week. Me nuai zariat paruk sing li sang ruk zakwa som ruk pandi. First female vocalist to debut in the top 10 of the Billboard Hot 100 with a Spanish track. Most number one on Billboard LatinAirplay chart by a female artist. First female artist to replace herself at number one on Billboard Latin Airplay chart. Most cumulative week at number one on Billboard Hot Latin song chart by a female artist. Most top 10 hit on Billboard Hot Latin song by a female artist.Most top 10 hit on Billboard Latin Airplay chart by a female artist. Most number one on Billboard Latin Pop Airplay chart by a female artist. Most top 10 hit on Billboard Latin Pop Airplay chart by a female artist. Most number one on Billboard Latin Digital Song Sale chart. Most Billboard chart top by a Spanish language track by a female artist. Te ani.Taylor Swift po aduay big long. Glendale, Arizona a official tachuan. Taylor Swift in US tour a kuhon na atana. An kopuyat hanabang an lom ziale. An choy moy na atan. An kopuyitu akming an putir don ti an puang. Taylor Swift yan, March nisom pasari atangin. Glendale a State Farm Stadium ba. The Eras tour hi a kuhong donaOfficial that you are hey he and ngai look let it land dear man and cope with ming zu and thak lay log don ti an puang ani. Glendale Mayor Jerry Wales chuan voin hian and cope with ming thar tur hi apuan rin ani ya. March ni sompa sarile ni sompa riat chunga Taylor Swiftin. Glendale a hun aman chung zongin and cope with ming zu artist ming hi an putir don aniIsrael mi pui sing tel chuan kartop in rin niliam tak han sorkarin judicial system thak atum na du lo na lan tirin nor huay hot na lian tham tak an buat sa ile nor huay hot te hian in rin niliam ta anor an buat sa an ram chan china sorkar laka lung oi lo na lan tira mi pui pun khom na tam veran iti an soya ko pui rang rang a pun khom na muna tel chuMinuai ngavel niin Tel Aviv bika Minuai ni velan pungkom niin an soya
มาเสียมีเดียลำจวนขอปุยสังสังปุงคมเตหีอันวายน์น่วยนี่แหละสิงาจังอ่ะน่วยทุ่มเวลนี้นั้นสอยทุ่งอันนี้ Prime Minister Benjamin Netanyahu จวน Judicial System เสียมชะตากอดทุ่นในนักแรกที่นัตูร์อาเสียมจูสรการหน่วยอ่ะบรันสังสังเตตานัทุ่นในนะรัวคายตะกเสมนัตูรันีที่อาศัยมาเสอดูเหล่าตัวลำจวนสกัดทิลติตุมจูอันรัมเดโมคราซีดินมุนที่เดิร์ทองไทยนี้อันสอยทุ่งอ่ะยูดิเชียลซิสเต็มเสียมดังลำตุมนาฮิอันสุพรีมกอดินทุตลูกนะอโลเสียมต่อจูเมมบาร์จาสมนิอมนะปาร์ลิเมนต์จวนซิมเปิลเมเจอริตี้โหวตมังอินันโนสักไทยดอนันนี่เอดันทังหน่วยฮิอันไพร์มินิสเตอร์และอัทโฮปุยเตกุตาทุนในนั้นสร้างตักแปกอันนี้ดอนะให้เฮียนดานนำมาเราเรนนักแข่งอินอ่างงดอนติเอฟตูแต่ชวนอันสวยนี่อินเรียเตลวิฟ้าหนวดห้วยหดมาเอฟตูห้วยตูยิ่งเล็บปิดชวนผู้สวยนี่อิสราเอลรำตานัดเชียดนั้นสับเปิดตัวรันนี่ที่อินอันสวยนี่อิสราเอลสุรการินอันรำ judicial system เสียมชะตาสุพรีมคอร์ททุนในนั้นที่เนี่ยปะปาร์ลิเมนต์เมมเบอร์แต่ทุนในนั้นสร้างจอกแปกอัตุมฮิดูลวินคุณไรตักชงจูการตัวปะเพียงเงินมีปุ๋ยเต็นลุงออยล์นานลันทีร์ตัวนี้มาเสนอการชวนอดีตนักติงเหตุต่างนอร์ห่วยหดชินพอ politics ละมาอันเอฟตูพอลเต็นมีปุ๋ยเต็นอันฟุ่ยฟางนี้นับปุ๋ยนี้ judicial system ทางนัตุลบิลฮีปาร์ลิเมนต์ reading void หุ่มอัปเปิลจังนัวปาชินล้อจันทีร์นี้ยังParliament เฮียน reading void ขัดนะอัปเปิลจังตัวนี้ Iran state media ชวน Iran สหรัฐรัสเซียตั้งอาสุโคย35 fighter jet เลยนะตูรินอินเรมนาอาเซียนปุยที่อาศัย broadcaster IRIB ชวนเองอังอินเรมนางเอออาเซียนอาศัยหลังลบะมาเซ fighter jet เลยนะตูร์คอนทราเกอร์ Iran สหรัฐชวนที่เฟลตัวนี้อธิอิรันเฮียนรัมดังเช่นขัดแนนจังอามิลิตารีแอร์คราฟต์เลยดันตูร์โปอบวยปุยแมกนี่นาตาลังบกรัสเซียอินยูเครนรูนาวางะโคตรทางรัมแต่นันแรกแมกการะรัสเซียและอิรันเฮียนอินไลจินนักเหตุจอกอันเซียแมกนี่สวยนี่นี่กุมจุลัยทักฮานรัสเซียประธานวลาดิเมียร์ปูตินและอิรันสุพรีมลีดเดอร์ไอโอตอลาอัลีคาเมนีเตอิรันอันนี้มัวนี่ยูเครนรัมาเบินาอารัสเซียฮิยันอิรันเสียมโดรนเตอัมมังเนียปูอันนี้อิรันชวนรัสเซียรัมาฮิยันโดรนอันทนลุดไงอ่ะมาเซ่เฮงเตฮิยูเครนรัมอารุณมาได้ทิลนีนอาศัยทุ่งอ่ะรัสเซียปุ่นยูเครนอ่ะอิรันเสียมโดรนฮิอัมมังเตลลูนีนอาศัยอ่ะมาเซ่อันโดรนพันกาทักสักเตจูอิรันเสียมันนี่ติยูเครนลำชวนอันสอยทุ่งอันนี้ไซนาจวนนิมินคานอันรัมดิเฟนส์มินิสเตอร์ทารตานเจเนอเรลลีซังฟูวารุตาเจเนอเรลลีซังฟูเฮรัสเซียรัมาราลทวมเซียมตุเลียนรัสเซียบรอนเอ็กซ์พอร์ตในนัตังอาคอมบัตแอร์คราฟและรัลทวมดังเลียปูจงจางอาคุมสร้างในส่งปริยัตตังคานยูเอสินแรกนาอโลเซียมตัวนี้ไซนาพรีเมียร์ลีเกียงันดิเฟนส์มินิสเตอร์ตานะลีซังฟูอารอดนัทซุนิมินคานพาร์ลาเมนต์ National People Congress ชวนอภิมานีลีฮิอันเวฟเฟงฮีอัทากโดนันนีคุมสมรุกและปฐุมีดิฟเฟนส์มินิสเตอร์ทาร์ลีซังฟูฮีอันรัมสิปาย People Liberation Army PLA ทวมจักนั่นแหละมาสอนนักกองอเมริกันโมตักันนี้อะ Aerospace Engineer นี่เองได้นักสแตลไลท์โปรแกรมอะอัทอกทรีนะคุณสร้างที่ส่งประคันจีน่าอินสเปซและไซเบอร์วอร์เฟร์ลำตีมาส่งหน้าทกตุระอรวัตพีเอลเอาสตราทีจิกซัพพอร์ตฟอร์สดิพิวตี้คอมมอนดาร์อรวัตันีเฮมินูฮิอันเซ็นทรัลมิลิตารีคอมมิชชั่นซีเอ็มซีอาเอควิปเมนต์ดีเวลลอปเมนต์ดีพาร์ตเมนต์ฮาวตัวดะอันนี้ซุยเล่บอกลีฮิอันเอควิปเมนต์ดีเวลลอปเมนต์ดีพาร์ตเมนต์ฮาวตัวนี่ไลคุมสร้างที่ส่งประสริคานรัสเซียอัตรังเงินสุโคย35 combat aircraft ส่งและ
Sukhoi 400 surface to air missile system man rua te leyin an la lu ta hei wang hian kum sang hi som pariat khan US chuan li rek na hi siamin tun thlengin he rek na hi man zui alani National People Congress chuan Defense Minister Tharbaka Premier Li Kiangan Vice Premier Ratana Ruat mi pali Ding Jiu Jiang Hi Li Feng Zhang Guang King le Li Guang Zong te po apom bok kani Ukraine ma lama chi lai chuan a mun pui Bakhmut kho pui chi salt mine chu thunun tumin be pui thak na chak tak na takakal pui chun zom zelani awangin Ukraine le Russia te chuan thi na na satak an tok chhau mek zela Ukraine hian tuna kho pui cheto tak le thale nai to Bakhmut chim lambial hi athununa Russian Wagner group chuan kho chak lama mun tam zok chu athunun nin British intelligence te chuan an talang Ukraine president Volodymyr Zelensky chuan ni enge mozat kal ta chung khan frontline na Bakhmut section a indona a Russia sipai sang khat le zat chuang an thi ti a soi kar khat po tling lawa march ni ru ka tang khan Bakhmut sector a chau po mel ma sipai sang khat zat chuang kan that the ani ati Russia sipai sang khat janga vel chuan liam na tak an tuar to awangin ral an be chun zom thei to lo ti a soi bok Russia Defense Ministry chuan an sipai ta chuan Dones marlam biala sipai be puyan thak bel zel ti asoya e bial then omram Luhansk nen Trankopin industrial Donbas an siamani Ministry chuan dar kar som ni le palikal ta chung khan Russia sipai ta chuan Ukraine service member zani som ni chuang an that to ti asoi Dones lama chuan ni lengin Ukraine serviceman zani som ni chuang infantry fighting vehicle armor fighting vehicle pathum lier thei pasari ba ka D-13 howitzer po achhevek ani ti in ministry chuan a soi thaenge mozat kal ta chung khan Bakhmut a hian an tuar na sa in an hlok na sa ti an poma ma se thiza dik tak chu independent taka pin fi a har sa le Ukraine hian Bakhmut ven him hi chun zom zelani tur thua soinon fowa top commander te chuan ka top khan helaya in beina hian kangtar attack zau zok buat sai nan hun tam zok an mamo thei thuan soi Bakhmut din mun chu a har sa le a mel malam hian bial tina an be me kan itin pathian ni khan Wagner group of mercenaries din tu Evgeny Prigozhin chuan press service telegram channel a record ati chua asoi tin khopui lai ho nai lama in dona azual zel pokani Moscow chuan Bakhmut lak ani chuan Ukraine defense ati chadon ni na soya Donbas zong song lak thei na tura malak na ani dona hei hi target lian takani mase Ukraine marlam le Donetsk mundanga po frontline zong songa in dona anasa in bomari reng bok Donetsk Russia ina da official te soidanin pathian ni khan Ukraine sipai te hian voili jatan ka pa chen na mun te angonga power line po ati chia ani Reuters news agency chuan independent takin he report hi afin fia theilo Russia hian anin beina civil mi te an be lo thu voitam takan lo soi to ani Ukraine civil mi sangtam takan thi to a chu ba ka asir le lama sipai an thi boka Russia chuan Ukraine kho pui te aboma civil mi makta duai tam tak chu tlan chiat tir an nia hei hi Kiev le kho thang ram ten an provoke war of conquest an ti ani kum samruk le paruk mi Svetlana boy ko chuan Donetsk bom puak wang hian a apartment a hliam atuara a hliam hi ana le kum sang hi som palin nuwa min ron noi le voi khatna ani ti in boy ko chuan a soi September tha khan Russia chuan Donetsk bial le Ukraine bial dang pathum chu ala ta ni ina soya heng jing a hian kum sang hi som pali atanga Russia thlop
สิเปรติสเตนอันลงในตัวเทนขัดปออัตเลนีบักบุตรลักตุมารัสเซียนับเป็นเหี้ยอะไรตัวเลอะมาเซเฮจันจินบัวใส่ไล่แข่งเฮียนบักมุทีอัลลัฟเฟลเลยเทโลอันนี้ยะเอ็งอังตะกินเงเฮินดูนะเหี้ยอักลเซลังเสียทหารซาอะยูเครนลำเฮียนรัลทวมอันละจลุดเทเรงอะคดทางรัมเตนรัลทวมันเป็ดทะจอกเตอันดงอันนี้งัดชวนรัสเซียฮิเฮลายาโปเฮียนอัลโลชัมเลลวังติสอยเทอันนี้ตลอดอัตบนานปุลรินเลียนกอลนีทุจิกอันเรเทนาอันวัชังกังเวติทุฮีง่ายทะลกเตียงว้าวว้าวว้าว this is บิโซรัมอันตั้งรังริงดุบไม่จูวันสางตั้งปอยน์อันวัชมุนอมเอมเอ๋ข่ายอันบ่รวกปอกอันหัวมันอีฮิเล่ปะเทียนมาสมนะอันดงนัสซาอันอีฮิอันแอร์พอร์ตคิวปอกอักคิวตักตักอันอีฮิตูนนายะอันเหล่าใจชาอันอีเจียงไหมใครอ่ะมีควรล้มอันวัดเทียมเอ็มเอ็มเวออันเมลหมู่อันวังอันชลายแต่เมลหิมชวนมินวัดติลมเอ็มอันตะเล่นชัวเฮตียงรำกิลขวาระอมสีอันชลายแต่ตะเล่นในทัดเจียฮีใจเล่ลามันเทียมดานเอ็มเอ็มเตฮิโอราลคาตาริโมยรัมเตียกันโลฟิเอตชินจูอดีกเงียนี่ฮีมิจงส่งฮีอันใจเทียมเมโมติไม่ตูรันี่ฮีอันเจเวลแรงแรงอัสมาตลัดอินใจนับโปอันวาร์เล่ไหมกันบุพักชินะอันอินใจนับตั้งเริงวัดชวนญี่ปุ่นรัมโปมินติเฮชัวกรุมรุมมายาลอมทิลเสียมปอนเทียมครบใหม่ฟาร์เนจาร์และคอลทิลทักตักโปอันมานี่ดวนชัวอันโลในเวนวลเทรนนิ่งทาโปดงศิลวินอันมานี่ยาอันติชัวเลี้ยวเลี้ยวมินมูตีระตะเล่นทักในน้ำอันนี้เชียงใหม่อันนี้แหละโลโปเฮขามปังอินมอยตักตะกินันสาอามิดอวัตไลเวออันอินชงแต่ละจุกขบุยรูปุยแจงแต่ขศักนั่นเองอันอังเรงอลมทิลมอยปออันเสียอันอีฮีอันริลรู้ฮีอัจังกางอันนี้อันชลายเตฮีมิเทียมตักตักเละตะเล่นในชาตักตักอันตำเมลเสียอันฟิวจาระไบรตันอีฮีเลียบเทปอันในชาอันจังกานะเอ็มเอ็มจูเฮติขบะกงปุยเจ็บและเลียบเทตมาฮิอันไซเลนซีดีอันติจูอโลนิเงยันอีฮีมีปุยนุนอาจังการะวางเงินอันทราฟิกดิสเพลนปออาวัตหะเตแรงเอมมีจงส่งเมลหิมตะกินอันเจสวาวสวาวไม่ฮีอันรำนมนตักกันิเลียร์ไทยปออันในชาอาไฟทะลมบกสีอันจังการะนี่ฮีมาเซเอวิกบัตอันคบุยหิมท่าอาจังอาทิร์จวนรำอินโตเดลเลนวามะสอยไทยจวนิมาเสอันรำถอดชัวเตมินหันศิลาอินโตเดลนัทำแรงแรงอันละถกชัวโลอันมานี้มาหมอบอันถกชัวโจโลทัดถอดชัวเทอันในมินศิลารำวานในตะกอมอันนี้แต่แรงแน่อันทายทาร์เตละเขาแวลหุ่นดังอายักวอลิตี้ทราอันทาร์ชัวเพียสิกเลซารัวตุยกลาอันดอนดานเตอันหันแคเชียงเดวารำชัตักปัทยานินอเปบอกเสียมาเสอันรำชัดนะอันละมังสวกลัดเหล่าไม่ฮีขยะเอโมเฟลเหล่าอาอมอันิเงียังตะเล่นชัตักตักในทลายรัวอันอมเจวะอันตะเล่นให้ชัวสักตัวอันมาบอกมานี่ไม่อาอากงดับเทียมเหล่าอุยตู้เละอันถอดถีนานะซุ่มไงตัวสักตู้อันในหุนะอินโตเดลไม่นิโลรำดังปุยนอันชอร์เทยถกชวกเทยตัวทลายรวลอันเนียมาเซอันตะเล่นอุบเบอินนัลอมเสอันรำฟวยตัวเตะเมลฮีอันรำฟวยตัวเตะอตานมีเฮาซาเละขศักสางอันทั้งชวกทีเนมันนี่อันมุมกุ้งลมมายาอินเละเหล่าปนในทะลมครบใหม่รำเววางาลัวเกลสัมโจทดครบเมลหมู่ตัวเอาอุ้มเวเลวอันมีปุยตาณาทวกจอลวินอันเพบวยโลติอันเมลเอนาจังอินาหมู่ไทยเซ็นทรัลสอร์การ์จอมลอมปิอาซุมบัตตัมตักแนนอั
ันรำอันกายสวยเมกติเตะกันเทียดเดลเซล่ะบัดสวยมวยปุอันเทียมวิวนี่เตียนมิ้นสิเลงาลให้เบอร์ฮีอันอีโดนฮีอันรำมุตางจูรำวันนี่ทีนั้นเนี่ยอันรำชัดนะอันให้ชัวหุนะบีจวนจีฮีอันชอร์จังกายังจุดที่หุนะชวนมิโซรำจูรำนัวมเละรำอินโตเดลอันอีหุนตูร์มิคลายน์กันหมู่ปุยไทยอากงเสียจากตูอันนั้นในทะเลไม่ไม่โจกันนี่อารมณ์มีปุยเตจูติดนวมตักและถ้วยไทยตักนี้นั้นหลังตัดตะเล่นปวนในชาปะเทียนมาสมนันตนโจซ้ายฮีให้ชัวสักตูห้วยตุชาอันมาโมอันนี้